행복한 왕자. 도시의 높은 기둥 위에 행복한 왕자의 동상이 서 있었습니다. 행복한 왕자는 온몸이 얇은 순금으로 쌓여 있었습니다. 두 눈은 반짝이는 사파이어로 만들어졌고 커다란 빨간색 루비가 칼자루 위에서 빛나고 있었습니다. 행복한 왕자는 정말 아주 많은 사람들로부터 찬탄을 받았습니다. 그는 마치 지붕 위의 풍년개처럼 아름답군. 예술적인 성향이 있는 사람으로 명성을 얻기를 희망하는 시의원 한 사람이 말했습니다. 단지 그렇게 쓸모가 있는 것은 아니지만 사람들이 그를 쓸모없는 사람이라고 생각할까봐 두려워하면서 한마디 덧붙였습니다. 그는 실제로 쓸모없는 사람이었습니다. 어떤 현명한 어머니는 떼쓰는 아이들을 달래려고 이렇게 말하기도 했습니다. 넌 왜 저 행복한 왕자님을 닮으려고 하지 않니? 행복한 왕자님은 절대로 울면서 떼쓰지 않는단다. 이 세상에 저토록 행복한 사람이 있다는 건 기쁜 일이야. 실현한 어떤 젊은이는 행복한 왕자를 바라보며 중얼거렸습니다. 저 동상은 마치 천사처럼 생겼어. 밝은 주홍색 외투와 깨끗하고 하얀 앞치마를 걸친 고아들이 성당에서 나오며 말했습니다. 그걸 어떻게 하니? 천사를 한 번도 본 적이 없잖아. 수학 선생님이 말했습니다. 아, 본 적 있어요. 물론 꿈에서지만요. 아이들이 대답했습니다. 그러자 수학 선생님은 아이들이 꿈꾼 것을 증명할 수 없었기에 얼굴을 찌푸리며 엄한 표정을 지었습니다. 그러던 어느 날 밤이었습니다. 작은 재미 한 마리가 이 도시로 날아왔습니다. 그의 친구들은 6주 전에 이집트로 떠났지만 이 제비는 뒤에 남았습니다. 가장 아름다운 갈대 아가씨와 사랑에 빠졌기 때문이었죠. 초봄에 제비는 크고 노란 나방을 잡기 위해 강으로 하강하다가 그녀를 만났고 그녀의 날씬한 허리에 반해 이야기를 나누려고 멈췄습니다. 당신을 사랑해도 될까요? 단도직입적인 것을 좋아하는 제비가 묻자 갈대 아가씨는 공손히 머리를 숙여 승낙하였습니다. 제비는 날개로 강물에 부딪혀 은빛 물결을 만들면서 갈대 아가씨 주변을 맴돌았습니다. 이런 제비의 구애는 여름 내내 계속되었습니다. 이것은 어리석은 사랑이야. 다른 제비들이 지저거렸습니다. 그녀는 돈도 없고 친척들도 너무 많아. 실제로 그 강에는 갈대들이 아주 많았습니다. 그리고 가을이 오자 다른 제비들은 모두 날아가 버렸습니다. 다른 제비들이 날아가 버리자 제비는 외로워졌고 애인에게 실증이 나기 시작했습니다. 그녀는 너무 말이 없어. 그리고 바람과 함께 시시덕거리는 것을 보면 바람둥이인지도 몰라. 확실히 바람이 불 때마다 갈대 아가씨는 가장 우아하게 허리를 굽혀 인사를 했습니다. 그녀가 가정적이란 것은 인정하지만 난 여행을 좋아하니까 내 부인도 여행을 좋아해야 해. 나와 같이 갈래요? 마침내 제비는 갈대 아가씨에게 물었지만 그녀는 고개를 흔들었습니다. 그녀는 너무도 집을 좋아했으니까요. 당신은 그동안 나를 농락했군요. 난 피라미드로 갈 거예요. 안녕. 제비는 울부짖고서는 날아가 버렸습니다. 하루 종일 하늘을 난 제비는 밤이 깊어서야 그 도시에 도착했습니다. 어디서 하룻밤을 묵을까? 이 마을에 쉴만한 곳이 있으면 좋겠는데. 그러다가 제비는 높은 기둥 위에 서 있는 동상을 보았습니다. 옳지, 저기서 묵어야겠다. 위치도 좋고 공기도 맑을 거야. 제비는 행복한 왕자의 발 사이에 내려앉았습니다. 와, 오늘 밤은 황금 침대에서 자겠는걸? 주위를 둘러보던 제비는 나지막하게 중얼거렸습니다. 그러고는 곧 잠자리에 들 준비를 했습니다. 그러나 막 머리를 날개 속으로 묻으려 할 때 커다란 물방울이 제비 위에 툭 떨어졌습니다. 정말 이상한 일이군. 하늘에는 구름 한 점 없고 별들이 저렇게 반짝이는데 빗방울이 떨어지다니. 북유럽의 기후는 정말 지독하구만. 갈대 아가씨도 비를 좋아하긴 했지만 그것은 단지 그녀가 이기적이었던 거지. 그때 또다시 빗방울이 툭 떨어졌습니다. 빗방울도 막아주지 못한다면 동상이 무슨 쓸모가 있담? 비를 피할 수 있는 좋은 장소를 찾아봐야겠군. 제비는 다른 곳으로 날아가기로 결심했습니다. 그러나 날개를 펴기도 전에 세 번째 빗방울이 떨어졌습니다. 제비는 위를 올려다 보았습니다. 아, 그가 본 것은 무엇이었을까요? 행복한 왕자의 두 눈은 눈물로 가득 찼고 그 눈물은 황급빛 뺨을 타고 주르르 흘러내리고 있었습니다. 그의 눈물 젖은 얼굴은 달빛에 너무나 아름다워서 작은 제비는 동정심으로 가득 찼습니다. 당신은 누구신가요? 제비가 물었습니다. 나는 행복한 왕자란다. 그런데 왜 울고 있나요? 제비가 물었습니다. 당신 때문에 제 몸이 흠뻑 젖었답니다. 내가 살아서 사람의 심장을 가졌을 때는 나는 눈물이 무엇인지 몰랐단다. 왜냐하면 난 상수시 궁전에서 살았기 때문이야.
낮에는 정원에서 친구들과 뛰어놀았고 밤에는 궁전 중앙홀에서 춤을 추었지. 정원 둘레는 아주 높은 담이 있었고 난 그 너머에 무엇이 있는지 관심이 없었어. 내 주위의 모든 것은 너무나 아름다웠으며 신하들은 나를 행복한 왕자라고 불렀단다. 만약 쾌락도 행복이라고 할 수 있다면 난 정말 행복했었지. 그렇게 나는 살았고 그렇게 난 죽었어. 그리고 내가 죽은 지금 그들은 이렇게 높은 여기에 나를 세워놓아서 내 도시의 모든 추악함과 비참함을 볼 수 있게 되었단다. 그래서 비록 나의 심장은 나무로 만들어졌지만 이렇게 울 수밖에 없는 거란다. 뭐 왕자님은 속까지도 금으로 이루어진 거 아니었어? 제비는 혼자 중얼거렸습니다. 제비는 매우 공손했기에 어떠한 인신공격성 발언도 크게 드러내놓고 한 적이 없었습니다. 행복한 왕자는 나지막한 목소리로 노래를 부르듯 말을 이어갔습니다. 저 멀리 좁은 골목길에 허름한 집 한 채가 있어. 창문들 중 하나가 열려 있는데 그 안에 들여다보니 한 여인이 탁자 옆에 앉아있구나. 여이고 지친 얼굴에 손은 거칠고 바늘에 찔려 온통 상처투성이인데 왜냐하면 그녀는 재봉사이기 때문이지. 그녀는 여왕의 시녀들 중 가장 총애받는 시녀가 다음 궁전 무도에서 입을 새튼 가운 위에 시계꽃들을 수놓고 있는 중이야. 방 한 구석 침대에는 어린 아들이 알아 누워있단다. 아이가 열이 나서 오렌지를 먹고 싶다고 보채고 있지만 여인에겐 강물밖에 줄 것이 없어서 아이가 울고 있는 중이야. 제비야 제비야 작은 제비야, 내 칼자루에 박혀있는 루비를 뽑아 아이의 엄마에게 가져다 주지 않을래? 나는 발이 받침대에 붙어 있어서 꼼짝도 할 수 없단다. 이집트에서 저를 기다리고 있어요. 제 친구들은 나일강 아래 위를 날면서 큰 연꽃들과 이야기를 나누고 있을 거예요. 곧 그들은 위대한 왕의 무덤으로 자러 갈 거예요. 그 왕은 채색된 관 위에 누워있는데 노란 린넨으로 감겨져 있으며 향료로 방부처리 되어 있죠. 목에는 엷은 녹색 옥으로 만들어진 사슬이 둘러져 있고 그의 손들은 시든 잎처럼 쭈글쭈글하답니다. 그러자 행복한 왕자가 말했습니다. 제비야 제비야 작은 제비야, 하룻밤만이라도 내 곁에 머물면서 부탁 좀 들어주지 않을래? 저 어린 사내 아이가 몹시도 목이 타는 모양이야. 그걸 보고 있는 엄마는 얼마나 가슴이 아프겠니? 전 사내 아이들을 좋아하지 않아요. 지난 여름 강가에 머물고 있을 때 2명의 거친 아이들이 있었죠. 방학갓쯤 아들인 그들은 항상 저에게 돌을 던졌어요. 물론 그들은 저를 결코 맞추진 못했지만요. 우리 제비들은 너무나 잘날 뿐 아니라 특히나 전 잘 날기로 유명한 집안 출신이니까요. 그렇지만 그런 행위는 무례하다는 증거죠. 하지만 행복한 왕자는 너무나 슬퍼 보여 작은 제비는 거절할 수가 없었습니다. 여기는 아주 추워요. 하지만 딱 하룻밤만 머물러서 왕자님의 심부름을 해드릴게요. 제비는 왕자의 칼자루에 박혀있는 루비를 뽑아 불 위에 물고 아르의 지붕 위를 날아갔습니다. 제비는 흰 대리석 천사들이 조각된 성당의 탑을 지났습니다. 그는 궁전 옆을 지나면서 춤추는 소리를 들었습니다. 한 예쁜 소녀가 애인과 함께 발코니 밖으로 나왔습니다. 별들이 너무 멋져요. 그리고 사랑의 힘이란 얼마나 멋진가요? 남자가 소녀에게 말했습니다. 궁전 무대에까지 나의 드레스가 준비되어야 할 텐데. 소녀가 대답했습니다. 드레스 위에 시계꽃들을 수놓도록 시켰어요. 그런데 재봉사들이 너무 게을러요. 제비는 강을 건너면서 배의 돛대에 걸려있는 등불을 보았습니다. 제비는 서로 흥정을 하며 구리저울로 돈의 무게를 달고 있는 늙은 유대인들을 보았습니다. 마침내 제비는 허름한 집에 다다라서 안을 쳐다보았습니다. 사내 아이는 침대에 누워서 고열로 인해 뒤척이고 있었고 피곤에 지친 아이 엄마도 깜빡 잠이 들어 있었습니다. 제비는 안으로 폴짝폴짝 뛰어들어가 탁자 위 골무 옆에 커다란 루비를 내려놓았습니다. 그런 다음 침대 주변을 날아다니며 자신의 날개로 아이의 이마에 부채질을 해주었습니다. 아 시원해. 점점 몸이 나아지는가 봐. 아이는 이렇게 중얼거리며 단잠에 빠져들었습니다. 그러고 나서 제비는 행복한 왕자에게 돌아와서 자신이 한 일을 들려주었습니다. 그런데 참 이상해요. 이렇게 날씨가 추운데 몸은 오히려 따뜻해졌어요. 그러자 행복한 왕자가 말했습니다. 그건 네가 착한 일을 했기 때문이란다. 그 말을 듣고 작은 제비는 생각에 잠겼습니다. 그러다가 잠이 들고 말았습니다. 생각하는 것은 항상 그를 졸리게 만들었습니다. 날이 밝자 제비는 강으로 날아가서 목욕을 했습니다. 참으로 희한한 일이군. 제비가 다리 위를 지나갈 때 조류학 교수가 외쳤습니다. 겨울에 제비가 있다니. 조류학자는 지역신문에 이것에 대하여 장문의 글을 썼습니다. 모든 사람들이 이것을 인용했지만 너무 많은 단어들로 채워져서 잘 이해하지는 못했습니다. 오늘 밤엔 이집트로 떠나야지. 친구들이 있는 곳으로 갈 생각을 하니 제비는 기분이 매우 좋아졌습니다.
그래서 모든 공공기념관들을 둘러보고 한참 동안 교회 탑 꼭대기에 앉아 있었습니다. 그가 가는 곳 어디에서든 참새들이 지저귀면서 서로에게 말했습니다. 정말 특별한 방문객이군. 그래서 그는 대단히 즐거운 시간을 가졌습니다. 달이 뜨자 제비는 다시 행복한 왕자에게 날아갔습니다. 이집트로 가는 길에 저에게 부탁할 일은 없나요? 전 지금 떠날 거예요. 제비야, 제비야, 작은 제비야, 나랑 하룻밤만 더 있다가 떠나면 안 되겠니? 이집트에서 친구들이 저를 기다리고 있어요. 내일 친구들은 제2 폭포로 날아갈 거예요. 하마는 강가의 풀 속에서 누워있고 거대한 화강암 좌대 위에는 memnon의 거상이 앉아있죠. 밤새 그는 별들을 바라보다가 샛별이 반짝이면 기쁨의 탄성을 내지르고서는 다시 침묵에 빠지죠. 정오에는 노란색 사자들이 물을 마시기 위해 물가로 내려온답니다. 그들은 초록빛 에메랄드와 같은 눈을 가지고 있고 그들이 포효하는 소리는 폭포수 소리보다 크답니다. 제비야, 제비야, 작은 제비야. 마을 저 멀리 보이는 다락방에 한 청년이 있어. 종이가 어지럽게 널려있는 책상에 고개를 푹 숙이고 앉아있구나. 그리고 그의 곁에 있는 컵에는 한 다발의 시든 제비꽃이 있구나. 그의 머리카락은 갈색 곱슬머리이고 입술은 석류처럼 붉고 크고 꿈꾸는 듯한 눈을 가졌지. 극장 감독을 위하여 연극 대본을 끝내려고 애쓰지만 너무 추워서 더 이상 쓸 수가 없는 모양이야. 벽난로에 불씨 하나 남아있지 않은 데다 배가 고파서 정신을 잃은 것 같아. 그럼 하룻밤만 더 왕자님 곁에 머물게요. 마음씨 착한 제비가 말했습니다. 그 사람에게도 다른 루비를 가져다 줄까요? 아니, 이제 루비는 없단다. 왕자는 말했습니다. 남은 것은 내 두 눈뿐이야. 내 눈은 1000년 전에 인도에서 들여온 아주 귀한 사파이어로 만들어졌지. 그중 하나를 빼서 저 청년에게 가져다 주렴. 그가 이걸 보석상에 가져다 팔면 먹을 것과 땔감을 사고 연극 대본을 끝낼 수 있을 거야. 왕자님, 전 그렇게 할 수 없어요. 제비는 흐느끼기 시작했습니다. 제비야, 제비야, 작은 제비야, 제발 내 부탁을 들어줘. 그래서 제비는 왕자의 눈을 하나 뽑아서 그 학생의 다락방까지 날아갔습니다. 다락방 지붕에 구멍이 있었기 때문에 안으로 들어가는 것은 아주 쉬웠습니다. 구멍을 통하여 휙 날아서 방 안으로 들어갔습니다. 머리를 두 손에 묶고 있던 청년은 제비의 날개짓 소리를 듣지 못했습니다. 그는 고개를 들다가 시든 제비꽃 옆에 놓여있는 아름다운 사파이어를 발견했습니다. 난 인정받기 시작했어. 이것은 어떤 열렬한 팬이 보낸 것이군. 대본을 끝낼 수 있을 거야. 청년은 몹시 행복해 보였습니다. 이튿날 제비는 항구로 날아갔습니다. 제비는 커다란 배의 돛대 위에 앉았습니다. 거기서 로프를 이용하여 커다란 궤적을 끌어올리는 뱃사람들을 바라보았습니다. 각 궤적이 올라올 때마다 그들은 영차하고 소리쳤습니다. 난 이집트로 갈 거야. 제비는 외쳤지만 신경 쓰는 사람은 아무도 없었습니다. 달이 뜰 때 제비는 행복한 왕자에게로 다시 날아왔습니다. 작별 인사를 드리러 왔어요. 제비야, 제비야, 작은 제비야, 하룻밤만 더 안 되겠니? 왕자는 제비에게 부탁했습니다. 이제 겨울이에요. 여기는 곧 차가운 눈이 내릴 거예요. 이집트에는 녹색 야자수에 따뜻한 태양이 비치고 악어들이 진흙 속에 누워서 그것들을 개슴츠레 바라보겠죠? 내 친구들은 태양의 도시 사원 안에 둥지를 짓고 핑크색과 흰색이 섞인 비둘기들은 그들을 바라보다가 서로 꾹꾹거릴 거예요. 사랑하는 왕자님, 전 이제 정말 떠나야 해요. 하지만 절대로 왕자님을 잊지는 않을게요. 내년 봄엔 왕자님이 줘버린 보석 대신에 왕자님께 드릴 아름다운 보석 2개를 가져오겠어요. 붉은 장미보다 더 붉은 루비와 저 대양만큼이나 푸른 사파이어를 말이에요. 그러자 왕자는 말했습니다. 광장 아래쪽에 가면 작은 성냥팔이 소녀가 있어. 그런데 실수로 성냥을 몽땅 하수구에 빠뜨려서 성냥들이 다 젖어버렸어. 돈을 한 푼이라도 가져가지 못하면 소녀는 아버지에게 매를 맞을 거야. 그래서 소녀가 울고 있단다. 신발도 양말도 없고 머리에도 아무것도 쓰고 있지 않아. 내 눈에 있는 사파이어를 뽑아 그 아이에게 가져다 주렴. 그럼 아버지는 소녀를 때리지 않을 거야. 하룻밤 왕자님 곁에 더 있을게요. 하지만 전 왕자님의 눈을 뽑을 수는 없어요. 그렇게 되면 왕자님은 영영 앞을 볼 수 없잖아요. 제비야, 제비야, 작은 제비야, 제발 내 부탁을 들어줘. 그래서 제비는 왕자의 한쪽 눈을 마저 뽑았습니다. 그리고 사파이어를 가지고 아래로 날아가 성냥팔이 소녀를 빠르게 지나치면서 보석을 그녀의 손바닥에 살포시 떨어뜨렸습니다. 어머, 너무나 아름다운 유리 조각이야. 작은 소녀는 소리치고서는 웃으며 집으로 돌아갔습니다. 제비는 왕자 곁으로 다시 돌아왔습니다. 이제 왕자님은 앞을 볼 수가 없게 되었군요. 그러니 제가 항상 왕자님 곁에 있을게요. 안돼, 제비야. 넌 이집트로 가야 해. 전 언제나 왕자님 곁에 있겠어요. 제비는 왕자의 발치에서 잠이 들었습니다.
그 다음날 하루 종일 제비는 왕자의 어깨에 앉아 자기가 본 여러 고장의 신기한 이야기들을 왕자에게 들려주었습니다. 낡은 기슭에 쭉 늘어서서 부리로 금붕어를 잡아먹는 붉은 따오기 이야기를 들려주었습니다. 또 이 세상의 모든 것을 알고 있고 세상만큼이나 오랫동안 사막에 살고 있는 스핑크스 이야기도 해주었습니다. 손에 호박구스를 지니고 낙타 옆에서 천천히 걸어가는 상인들, 커다란 수정을 숭배하고 흑인처럼 새까만 달의 산맥들의 왕, 야자수 안에서 잠자고 20명의 사제들이 벌꿀로 만든 케이크로 먹이를 주는 거대한 녹색뱀, 그리고 크고 평평한 잎들을 타고 큰 호수 위를 항해하면서 나비들과 항상 전쟁을 벌이는 피그미족들에 대해서도 이야기해 줬습니다. 그러나 왕자는 제비의 이야기를 별로 재미있어 하지 않았습니다. 사랑하는 작은 제비야, 네 이야기는 참으로 놀랍구나. 그렇지만 그 어떤 것보다 더 놀라운 것은 사람들이 고통받는 것이란다. 비참함보다 더 큰 불가 사이에는 없단다. 작은 제비야, 이 도시를 날아다니다가 네가 본 것들을 이야기해주지 않을래? 그래서 제비는 드넓은 도시로 날아갔습니다. 아름다운 집에서 흥겹게 살고 있는 부자들도 보였고 그 집 대문에 앉아있는 거지들도 보았습니다. 어두운 골목길로 날아가면서 검은 거리에서 멍한 눈빛으로 밖을 쳐다보고 있는 굶주려서 얼굴빛이 창백한 아이들도 보았습니다. 다리의 아치길 아래에는 2명의 아이들이 조금이라도 따뜻해지려고 애쓰면서 서로의 팔을 베고 누워 있었습니다. 너무 배가 고파 아이들이 말했습니다. 너희들은 여기에 누워 있어서는 안 돼! 야경꾼이 소리쳤습니다. 그래서 아이들은 빗속에서 돌아다녔습니다. 제비는 왕자에게 돌아와 자기가 본 것을 이야기해 주었습니다. 내 몸은 순금으로 덮여 있어. 금박을 한 겹씩 벗겨서 가난한 사람들에게 나누어 주렴. 금이 그들을 행복하게 해줄 수 있다고 사람들은 항상 생각한단다. 왕자가 말했습니다. 왕자의 몸이 완전히 칙칙한 잿빛처럼 될 때까지 제비는 금박을 한 입 한 입 벗겨냈습니다. 제비는 금조각을 물어다가 가난한 사람들에게 하나씩 나누어 주었습니다. 그러자 아이들의 얼굴은 홍조를 띄었으며 웃으면서 거리에서 뛰어놀았습니다. 이제 우리도 빵을 먹을 수 있어! 그러다가 눈이 왔고 눈이 그친 후에는 서리가 내렸습니다. 거리는 온통 은빛이 되어 반짝였습니다. 집집마다 처마 밑에는 수정으로 만든 단도처럼 기다란 고드름이 매달렸습니다. 모든 사람들은 모피옷을 입고 외출했으며 어린아이들은 보라색 모자를 쓰고 얼음 위에서 스케이트를 탔습니다. 불쌍한 작은 제비는 점점 더 추워졌지만 왕자의 곁을 떠나려고 하지 않았습니다. 이제 제비는 왕자를 너무나 사랑하고 있었습니다. 제비는 빵가게 주인이 보지 않는 틈을 타 문 밖에 떨어진 빵 부스러기를 주워 먹었습니다. 그러고는 날개를 퍼덕여 몸을 따뜻하게 하려고 했습니다. 그러나 마침내 제비는 자신이 이제 곧 죽을 것을 알았습니다. 이제 그에게는 오직 한 번 더 왕자의 어깨 위로 날아갈 힘만 남아 있었습니다. 안녕히 계세요, 사랑하는 왕자님. 왕자님의 손에 입맞춤을 해도 될까요? 작은 제비야, 마침내 이집트에 가려고? 정말 기쁘구나. 넌 여기에 너무 오래 머물러 있었어. 하지만 나도 너를 사랑하니까 내 입술에 입을 맞춰야만 해. 제가 가려는 곳은 이집트가 아니에요. 전 죽음의 집으로 가는 거예요. 죽음은 자매 형제죠? 그렇지 않나요? 그리고 제비는 행복한 왕자의 입술에 입을 맞추었습니다. 그러고는 왕자의 발밑에 쓰러져 숨을 거두었습니다. 바로 그 순간 마치 무엇인가가 부서지는 듯이 왕자의 가슴 속에서 이상한 파열음이 났습니다. 사실은 나무로 만들어진 심장이 두 동강 나는 소리였습니다. 무시무시할 정도로 서리가 심하게 내린 날이었습니다. 다음날 아침 일찍이 시장은 시의원들과 함께 광장 아래를 걷고 있었습니다. 그 기둥을 지나가면서 시장은 동상을 올려다보며 말했습니다. 저런 행복한 왕자의 동상이 저렇게 초라해지다니 정말 초라하기 짝이었군요. 시장의 말에는 항상 동의하는 시의원들도 외쳤습니다. 그리고 그들은 동상을 보기 위하여 위로 올라갔습니다. 칼자루 박혀있던 루비도 떨어져 나가고 눈도 없어졌잖아. 금박도 다 벗겨졌군. 정말 그는 거지보다도 못하군. 시장이 말했습니다. 거지보다도 못하네요. 시의원들이 말했습니다. 그리고 그의 발에는 죽은 새까지 있군 그래. 시장이 계속 말했습니다. 여기서 새들이 죽지 못하도록 하는 포고문을 선포해야만 하겠어. 그리고 시의 사무관은 그 제안에 대한 문건을 만들었습니다. 그래서 그들은 행복한 왕자의 동상을 끌어내렸습니다. 그는 더 이상 아름답지 않기 때문에 더 이상 쓸모가 없어. 대학의 예술 교수가 말했습니다. 그러고 나서 그들은 동상을 용광로 안에서 녹였고 시장은 녹인 금속을 가지고 무엇을 할지를 결정하기 위하여 시의회 회의를 개최했습니다. 우리는 다른 동상을 만들어야만 해요. 그것은 내 동상이 될 것이고. 시장이 말했습니다. 내 동상이어야만 해. 시의원 각자는 말했고 논쟁이 벌어졌습니다. 내가 마지막으로 들었을 때도 그들은 여전히 말싸움 중이었답니다.
정말 이상한 일이야. 주물공장 작업자들의 감독이 말했습니다. 깨어진 납심장이 용광로에서 녹질 않으니 말이야. 그냥 갖다 버려야겠어. 그래서 그들은 쓰레기 더미에 행복한 왕자의 납심장을 던져버렸습니다. 그 쓰레기 더미에는 죽은 제비도 버려져 있었습니다. 저 도시에서 가장 귀한 것 2가지를 가져오너라. 하느님은 천사들 중 한 명에게 명령을 내렸습니다. 천사는 납으로 만들어진 왕자의 심장과 죽어있는 제비를 가져갔습니다. 하느님이 말했습니다. 정말 잘 골랐구나. 나의 낙원에 영원히 어울릴 노래는 이 제비의 노래이며 나의 황금도시에 걸맞은 찬양은 행복한 왕자의 찬송이다.